네. 바람이 막 들어가니까 그냥 화력이 미쳤다. 우리 이거 열어보고 한 적은 없잖아. 벽난로 같아, 벽난로. 제일 말랑말랑. 그게 입이 좀 질기겠다. 알아? 질기지? 그냥 좀 질긴 거 싫어. 약간 잠이 너무 와서 오. 엉덩이 넣어줘. 참 나무란 게 신기해. 빨리 엉덩이 넣어주라고. 잠이 와서 나도야. 쓰러졌어. 나도 안 쓰러지는데 니네가 왜 쓰러져? 나 피곤했어. 나 야간하고 4시간을 넘게 운전하고 왔는데 아니 와서 여기 와서 영화 나는 보고. 그렇게 할 때마다 좀 미안한 마음이 있는데. 그렇지만 네가 나서진 않잖아. 어. 아니 미안한 마음은 있어. 운전을 그렇게 오래 하는 거에 대해서. 아, 내가 괜찮을 때가 있어. 보통 괜찮지. 근데, 근데 가끔 피곤할 때가 아까 있지. 너무 피곤했어. 나 오늘 진짜 좀 자고 싶었는데 나 주말인데 이번 주는 주말이 없는 거잖아 나한테. 뭐 주말이 없어. 이거 불이다 완전히. 주말이 없는 거지. 그지? 이거 불덩이야 지금. 응. 엄마도 너도 아니야 나 지금 따뜻해. 아직 따뜻해. 난 내가 알아서 넣게. 난 아직 따뜻해. 그건 나무를 넣게. 엄마 이거 넣어. 아, 불덩이. 하나 줄게. 지금 아, 지금 제일 좋아, 따뜻해. 제일 좋아. 이거 하면 또 느낌이 다르다고. 아 좋아요. 그렇게 이렇게 해야 돼. 막 하지 말라고. 막 안 했어. 둘 다 하지 마 그냥. 프로에 대한 믿음이 오빠. 없고 그럴 거면 하지 마. 샷. 타는 거 아니야? 타는 냄새 나는데. 뱉는 줄 알았는데. 뭐 같아? 뱉는 줄 알았어. 아니 궁뎅이 몇저 시트가. 차가 아니야. 괜찮아요. 응, 맛있는데 이건 단 거지. 난 그럼 새콤한 귤을 좋아하는 거야. 넌 새콤한 걸 좋아해. 단 거지. 자욕하는 느낌이야. 지금 완전 뜨거워. 내가 그걸 준 거잖아. 일부러. 지금 온 거야? 올 수도 있지 왜? 이렇게 느릿느릿 드세요. 넌 뭐 달려 여기서? 물차 또 새카맣게 보이지도 않아. 수능차인 줄 알았어. 하님의 경쟁차다 저거. 경쟁차는 아니지.